త్రిష న్యూ జెర్సీ నుంచి ఇలా అడుగుతున్నారు. మా పాపకి 9 years, ఫ్రీక్వెంట్గా బర్ప్ చేస్తూ ఉంటుంది. ఎప్పుడు ఫుడ్ తీసుకున్నా ఇలాగే అవుతుంది. మీరు ఏమైనా డైట్ సజెస్ట్ చేస్తారా? హలో శిరీష గారు, 9 years పాప అలా మాటిమాటికి బర్ప్స్ చేస్తూ ఉందంటే కొంచెం సీరియస్గా తీసుకోవాల్సిన విషయమే. వీళ్ళకి సరిగా డైజెషన్ లేదని అర్థం. సో తీసుకున్న ఫుడ్ సరిగా ఆహారం అంటే సరిగా డైజెస్ట్ అవ్వనప్పుడు అందులో న్యూట్రియంట్స్ కూడా బాడీకి రీచ్ అయ్యే అవకాశం చాలా తక్కువగా ఉంటుంది. సో చాలా చక్కగా ఎదిగే ఏజ్ ఇది. ఈ ఏజ్లో ఇలా ఉండటం మూలాన వాళ్ళకి న్యూట్రియంట్స్ సఫిషియెంట్గా అందకపోవడం మూలాన గ్రోత్ కూడా డెవలప్మెంట్ సరిగా ఉండకపోవచ్చండి. అండ్ ఫర్దర్ కూడా ఇంకా ఇలాంటి స్టమక్ రిలేటెడ్ ప్రాబ్లమ్స్ ఎక్కువ అవ్వచ్చు. కాబట్టి అర్జెంట్గా ఫస్ట్ డాక్టర్ దగ్గర చూపించండి. అండ్ ఫుడ్ తీసుకునే విషయంలో ఎక్కువగా గ్యాప్ ఇవ్వకండి. అంటే ఎవ్రీ 2-3 hours పాపకి ఏదో ఒకటి ఫీడ్ చేస్తూ ఉండండి. అండ్ భోజనం తీసుకునేటప్పుడు వాటర్ని ఎక్కువగా తాగదని చెప్పండి. సో భోజనం అయిన ఒక 1/2 hourకి ముందు కానీ తర్వాత కానీ తీసుకోమని చెప్పండి. అండ్ ఎక్కువగా మసాలాలు ఇలాంటివి తింటూ ఉంటే ఆపిచ్చేసేయండి. జంక్ ఫుడ్ మాత్రం కంప్లీట్గా స్టాప్ చేయండి. ఇలా చేస్తే ఆటోమేటిక్గా ప్రాబ్లం తగ్గిపోతుంది. ప్రియా ఇలా అడుగుతున్నారు. నా ఏజ్ 16 years, నాకు టమ్మీ పార్ట్ ఎక్కువగా ఉంటుంది. సో ఎటువంటి డైట్ తీసుకోవాలి, అలాగే ఎక్సర్సైజ్ ఎంతసేపు చేయాలి? హలో ప్రియా, సో టమ్మీ పార్ట్ ఎక్కువ ఉంటే దాన్ని మాత్రమే తగ్గించడం అనేది ఇట్స్ నాట్ పాసిబుల్. ఓకే, ద ఎంటైర్ బాడీ మనము వెయిట్ తగ్గించుకోవాలి. సో దీనికి మెయిన్గా ఏంటంటే కార్డియో ఎక్సర్సైజెస్ చాలా చాలా ఇంపార్టెంట్. స్విమ్మింగ్ కానీ, సైక్లింగ్, రన్నింగ్, సో ఏదైనా కానీ ఇలాంటి ఫిజికల్ యాక్టివిటీ ఎక్కువగా ఫాస్ట్గా ఉన్నటువంటిది అనమాట. ఒకవేళ అవన్నీ కుదరట్లేదు అంటే ఇంట్లోనే కూర్చొని మనము ఒక ఓపెన్ స్పేస్ చూసుకొని స్కిప్పింగ్ అట్లీస్ట్ మేడ మీదకి వెళ్ళి కూడా ఒక 300-400 స్కిప్పింగ్ జంప్స్ అయినా సరే మనకు హెల్ప్ అవుతుంది. సో ఫస్ట్ ఇది గుర్తుపెట్టుకొని అది ఫాలో అవ్వండి. అండ్ ఫుడ్ విషయానికి వచ్చినప్పుడు డెఫినెట్గా మనకి హెల్ప్ చేసేది ఫ్యాట్ తగ్గించుకోవడానికి అనుకున్నప్పుడు లెస్ కార్బోహైడ్రేట్స్, హై ప్రోటీన్, హై ఫైబర్ గుర్తుపెట్టుకోండి. సో దీంతో కూడా మనకి అప్పుడప్పుడు గ్రీన్ టీ కానీ ఇలాంటి తీసుకుంటూ ఉంటే కూడా మనకి హెల్ప్ అవుతుంది. సో ఇవన్నీ ఫాలో అయితేనే మనకి పొట్ట కూడా తగ్గే అవకాశం ఉంటుంది. బట్ కేవలం పొట్ట మాత్రమే కాదు, ఓవరాల్ బాడీ తగ్గితేనే మనకి పొట్ట కూడా తగ్గే అవకాశం ఉంటుంది. కాబట్టి ఇలా ట్రై చేయండి. స్వాతి బెంగళూరు నుంచి ఇలా అడుగుతున్నారు. నేను ప్యూర్ వెజిటేరియన్, గోట్ మిల్క్, గోట్ చీజ్ తీసుకోవచ్చా? హలో స్వాతి గారు, సో నాకు మీ క్వశ్చన్ సరిగా అర్థం కాలేదండి. సో ప్యూర్ వెజిటేరియన్, గోట్ మిల్క్, గోట్ చీజ్ తీసుకోవచ్చా అని మీ డౌట్ అయితే మాత్రం, వెజిటేరియన్స్ అనుకున్నప్పుడు జనరల్గా మీట్ ఒకటే అవాయిడ్ చేస్తూ ఉంటారు. బట్ పర్టికులర్గా వీగన్స్ మాత్రమే ఎటువంటి మిల్క్ ప్రోడక్ట్ని కూడా తీసుకోరనమాట. ఒకవేళ మీరు వీగన్స్ అయితే డెఫినెట్గా గోట్ మిల్క్, గోట్ చీజ్ కూడా తీసుకోలేరు. బట్ వెజిటేరియన్స్ అయితే మాత్రం డెఫినెట్గా ఎంజాయ్ చేయొచ్చు. సో తప్పకుండా తీసుకోండి.